혹시 20년 된 냉장고 아직 쓰고 계신 분? 2025년 으뜸 효율. 가전제품 환급 놓치면 진짜 후회. 지금 바꾸면 돈이 굳어요. 에너지 1등급 가전제품 사면 구매 금액의 10%를 돌려받는 꿀팁. 최대 30만 원까지. 냉장고, TV, 세탁기, 에어컨 11가지 제품 해당. 7월 4일 이후 구매하고 8월 13일부터 신청하세요. 서류 준비해서 으뜸 효율 환급 사이트에서 빠르게 신청. 2025년 으뜸 효율로 가전 바꾸고 돈도 아끼고 완전 이득. 지금 바로 알아보세요.